ఉత్తర అమెరికా తెలుగు సంఘం, తెలుగు అసోసియేషన్ ఆఫ్ నార్త్ అమెరికా, సింపుల్గా తానా. తెలుగు రాష్ట్రాల్లో ఈ పేరు దాదాపుగా అందరికీ తెలుసు. ఉద్యోగాల కోసం, వ్యాపారాల కోసం అమెరికా వెళ్ళిన వారు, ముఖ్యంగా ఉత్తర అమెరికాలోని పలు ప్రాంతాలు సెటిల్ అయిన వారు తానాలో సభ్యులుగా ఉంటారు. 1977లో మొదలైన తానా ప్రస్థానం ఇప్పటికీ అప్రతిహతంగా కొనసాగుతూనే ఉంది. అయితే ప్రస్తుతం ఓ కుదుపు, అది కూడా అలాంటిది కాదు. ఏకంగా 30 కోట్ల రూపాయలు దారి మళ్లించి చేసిన అతి పెద్ద ఆర్థిక నేరం. మరి ఈ కుదుపుతో తానా పరువు పోయిందా? ఒక్కరు చేసిన పనికి వేలాది మంది తలదించుకున్నారా? అసలేంటి కదా? ₹30 కోట్ల తానా నిధులను దారి మళ్లించిన మాజీ ట్రెజరర్ పోలవరపు శ్రీకాంత్ సంగతి వారం రోజుల క్రితం బయటపడింది. అప్పటి నుంచి ఇది హాట్ టాపిక్గానే ఉంది. ఆ నిధుల్ని వెనక్కి రప్పించేందుకు తానా సభ్యులు ప్రయత్నిస్తున్నారు. అందులో దాదాపుగా సక్సెస్ అయ్యారు. అయితే నిధుల గోల్మాల్ వ్యవహారం బయటికి రావడంతో విదేశాల్లోనే కాదు, స్వదేశంలో 2 తెలుగు రాష్ట్రాల్లో తానా తీవ్ర చర్చనీయాంశం అవుతోంది. విదేశాల్లోని ఇతర సంఘాలకు తానా మరింత చులకరంగా మారింది. శ్రీకాంత్ పోలవరపు చేసిన ఈ తప్పుడు పనికి మొత్తం తానా తలదించుకోవాల్సి వచ్చింది. తానాలోని నిధుల్ని కాజేసి తన సొంత కంపెనీకి మళ్లించాడు శ్రీకాంత్. 2 ఏళ్లుగా ఈ గోల్మాల్ జరుగుతున్నా ఎవ్వరూ పట్టించుకోలేదు. చివరికి ఎలాగోలా ఈ విషయం బయటపడింది. అయితే ఇంటర్నల్గా ఈ సమస్యను పరిష్కరించుకుంటే పెద్ద సమస్య అయ్యేది కాదు. కానీ వ్యవహారం మీడియాకెక్కి రచ్చరచ్చగా మారింది. దీంతో తానా సభ్యులు నష్ట నివారణ చర్యలు చేపట్టారు. ఈ ఘటనపై నవంబర్ 25న అత్యవసరంగా బోర్డు సమావేశాన్ని నిర్వహించారు. ఈ సమావేశానికి శ్రీకాంత్ పోలవరపు కూడా హాజరయ్యాడు. తన తప్పు ఒప్పుకున్నాడు. అంతేకాదు, $1,00,000 తానా అకౌంట్కి ట్రాన్స్ఫర్ చేశాడు. మిగిలిన $3.6 మిలియన్ కూడా వెంటనే చెల్లిస్తానని హామీ ఇచ్చాడు. కోశాధికారి పదవికి కూడా శ్రీకాంత్తో రాజీనామా చేయించారు సభ్యులు. డబ్బులు తిరిగిచ్చేస్తానని చెప్పిన శ్రీకాంత్ ఇప్పుడు అజ్ఞాతంలోకి వెళ్ళిపోయాడని తెలుస్తోంది. పరాయగడ్డపై తెలుగు వాళ్ల పరువెందుకు తీసుకోవాలి అనే ఆలోచనతో ఇన్ని రోజులు తానా సభ్యులు కాస్త సైలెంట్గా ఉన్నారు. ఇప్పుడు ఉపేక్షించేదే లేదంటున్నారు. తానా బోర్డు చట్టబద్ధంగా FBI సహాయంతో ముందుకెళ్తుందని చెప్పారు చైర్మన్ డాక్టర్ నాగేంద్ర శ్రీనివాస్. భవిష్యత్తులో ఇలాంటి ఘటనలు పునరావృతం కాకుండా చూస్తామన్నారు. తానా వ్యవహారంలో జరిగిన గోల్మాల్ వల్ల ఆ సంస్థకు పెద్దగా నష్టం జరగకపోయినా, పోయామని అనుకున్న నిధులు తిరిగి వచ్చేస్తున్నా అంతర్జాతీయ స్థాయిలో ఇది పెద్ద కుంభకోణంగా అభివర్ణిస్తున్నారు. మొత్తం ₹30 కోట్ల కొట్టేస్తున్న సంఘం సభ్యులెవరూ పట్టించుకోకపోవడం విశేషం. పైగా దొంగ చేతికి తాళాలు అప్పగించినట్లుగా శ్రీకాంత్కి ట్రెజరర్ పదవి ఇవ్వటం మరీ విశేషం. తానా డబ్బులు పూర్తిగా ఎప్పుడు తిరిగి వస్తాయో వేచి చూడాలి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.